저는 평생 예수를 믿고 있습니다. 私は生涯ずっとイエス様を信じています。 평생 교회를 다니고 있습니다. 生涯ずっと教会に通っていました。 네, 제가 들어본 찬양 중에 오늘 가장 은혜로운 찬양을 들었습니다. 私がこれまで聞いた賛美の中で一番恵み深い賛美を今日聞きました。 아멘. アーメン。 제가 그 교회를 보니까 좋은 교회가 갖고 있는 특징이 있습니다. 私が教会を見てみると、いい教会にある特徴というものがあります。 이 좋은 교회의 성도들은 자랑을 잘합니다. いい教会の生徒は自慢をよくするんですね。 세 가지를 자랑을 잘해요. 3つの自慢がよくします。 첫 번째는 예수님을 자랑합니다. 1つ目はイエス様を自慢します。 믿는 사람과 대화할 때도 예수님을 자랑하고 信じている人と会話をするときもイエス様を自慢し、 안 믿는 사람하고 대화할 때도 예수님을 자랑하는 것이죠. 未信者と会話をするときもイエス様を自慢します。 나는 예수님을 믿는데 행복합니다. 私はイエス様を信じているので幸せなんです。 나는 예수님을 믿어서 고난을 잘 이기고 삽니다. 私はイエス様を信じて苦難にもしっかりと耐えています。 불신자들이 우리가 그렇게 예수님을 자랑함으로 예수님에 대하여 관심을 갖는 거죠. 未信者は私たちがイエス様を自慢することによってイエス様に関心を持つようになります。 우리가 예수님을 자랑하지 않으면 안 믿는 사람들이 우리가 교회 다니는 걸 모를 거예요. 私たちがイエス様を自慢しないなら、未信者の人はイエス様のことについて知ることができないと思います。 여러분 어디서나 예수님 자랑을 잘하기를 축복합니다. 皆さんもどこでもイエス様を自慢することを願います。 또 한 가지는 교회를 자랑을 하는 것입니다. もう一つは教会を自慢します。 나는 오사카 온누리교회를 다닙니다. 私は大阪お塗り教会に通っているんです。 우리 교회 얼마나 좋은지 몰라요. うちの教会がどんなにいいか分かりません。 우리 교회는 기쁨이 충만합니다. うちの教会は喜びがあふれています。 사랑이 충만합니다. 愛があふれています。 여러분이 그렇게 자랑하면 사람들이 어떻게 생각할까요? 皆さんがそんな風に自慢したら人々はどう考えるでしょうか。 교회가 뭐길래 저렇게 자랑을 할까? 教会が何だからといってそんなに自慢するのかな。 언젠가 나도 교회를 좀 가보고 싶다라는 생각이 들 수도 있다는 것이죠. いつか自分も教会に通ってみたいな、そんな気になると思います。 근데 문제가 있습니다. でも問題があります。 일본의 교회들은 성도들이 교회 자랑을 잘 할 거라고 저는 믿습니다. 日本の教会でも生徒の人が教会を自慢はすると思います。 근데 한국의 교회 성도들은 모여서 교회 자랑을 별로 안 한다는 것입니다. 韓国の教会の生徒はみんな集まって自慢をすることがあんまりないんです。 근데 교회에 대하여 나쁜 얘기만 잘 하는 거예요. 教会について悪い話ばかりよくするんですね。 그런데 놀랍게도 그 교회를 다니고 있다는 거예요. 驚くべきことにその教会に通っているんです。 그러니까 안 믿는 사람들이 이해를 못하는 だ 것입니다. から未信者の人には理解できないと思いま 저 す。 사람들은 교회에 늘 불평하면서 또 그 교회를 다니고 있어요. 文句を言いながらもその教会に通っているわけですから。 교회를 가보고 싶은 마음이 전혀 안 들겠죠? 教会に通いたいという気持ちは生じないと思います。 여러분 교회를 잘 자랑하며 살기를 축복합니다. 皆さんも教会を自慢しながら生活することを願います。 그래서 언젠가는 안 믿는 사람들이 가고 싶은 곳, 그게 여러분의 교회가 될 줄로 믿습니다. ですからいつか未信者の人が通いたい場所、それがこの教会になることを願います。 또 한 가지 자랑은 목사님을 자랑하는 거예요. もう一つの自慢は牧師先生を自慢することです。 우리 목사님 참 훌륭합니다. うちの牧師先生は本当に立派な方です。 사랑이 많습니다. 愛があふれる方です。 말씀이 은혜가 御 있습니다. 言葉に恵みがあります。 이렇게 목사님 자랑을 잘 하는 교회가 건강한 교회예요. このように牧師先生の自慢をちゃんとする教会が健康な教会だと思います。 근데 제가 하나 알게 됐어요. そして私が一つ気がついたことがあります。 저희 아버님도 평생 목회하셨습니다. 私の父も生涯ずっと牧会をしました。 또 저도 목사가 됐죠. 私も牧師になりました。 그런데 성도들이 목사님에 대해서 좋은 얘기를 별로 안 한다는 거예요. でも生徒の人はあんまり牧師についていい話をしないんですね。 그렇게 또 안 믿는 사람들이 이해를 못하는 거죠. だから未信者の人には理解できないと思います。 그렇게 목사님을 늘 불평하면서 또 그 교회 가서 예배를 드린다는 거죠. 牧師さんのことを文句言いながらでもその教会に通って礼拝を捧げているわけですから。 근데 잘 되는 교회는 늘 목사님을 자랑하는 거예요. でもうまくいっている教会はいつも牧師先生のことを自慢しています。 우리 교회 와서 한번 예배 드려보세요. うちの教会に来てぜひ一度礼拝を捧げ 우리 てみてく 목사님 ださい。 말씀 한번 들어보세요. うちの先生のメッセージをぜひ一度聞いてください。 우리 목사님 한 번만 만나보세요. うちの先生にぜひ一度会ってください。 그러고 나서 교회를 다닐지 안 다닐지 결정해 보세요. その後で教会に通うか通わないか決めてみてください。
여러분 이영선 목사님 자랑을 많이 하기를 축복합니다. 皆さんもイ・ヨンソン先生をよく自慢することを願います。 오늘 목사님께서 차세대 졸업식에 가시기 때문에 이 자리에 안 계세요. 今日イ・ヨンソン先生は次世代の卒業式に行かれたのでこの場にはいらっしゃいません。 그래서 제가 목사님에 대해서 아무 말이나 막 하겠다고 그랬습니다. だから先生についていろんなことを自由に話しますと先ほど伝えました。 제가 아는 우리 이영선 목사님은 참 훌륭하세요. 私の知っているイ・ヨンソン先生本当に立派な方です。 여러분 좋은 목사님 만나는 게 성도들에게는 큰 축복입니다. 皆さんいい先生に出会うということは生徒にとって本当に大きな祝福です。 한번 따라하겠습니다. 皆さん一度一緒に言ってみましょうか。 예수님을 자랑하자. イエス様、 아니 일본 말로 日本語でイエス様を自慢しよ 교회를 자랑하자. う。教会を自慢しよ 다 아시는군요. う。皆さんよくご存知ですね。 목사님을 자랑하자. 牧師先生を自慢しよう。 아멘. アメン。 그러면 여러분의 교회가 오사카에서 가장 은혜로운 교회가 될 줄로 분명히 믿습니다. そうしたら皆さんの教会が大阪で一番恵み深い教会になると信じます。 여러분 한번 생각해 보십시다. 皆さん一度考えてみましょ 나는 믿음 생활을 잘하고 있는데 왜 행복하지 못할까? う。私は信仰生活をちゃんとしているのにどうして幸せでないんだろうか。 기도도 열심히 하고 있는데 왜 내 마음에 평안이 없을까? 祈りも一生懸命しているのにどうして心の中に平安がないんだろうか。 교회 열심히 다니는데 왜 내 마음에 기쁨이 없을까? 教会に一生懸命通っているのにどうして喜びがないんだろうか。 예수님을 잘 믿고 있는데 왜 내 마음에 만족이 없을까? イエス様をよく信じているのになんで私の心に満足がないんだろうか。 신앙적인 부분으로 보면 흠잡을 게 없습니다. 信仰の面から見ると全く問題がない状況です。 그런데 내 마음에 평강이 기쁨이 부족한 것이죠. でも私の心の中に平安とか喜びが欠けているわけです。 왜 그럴까요? なぜそうなんでしょうか。 그동안에 우리는 믿음만 강조했습니다. これまで私たちは信仰だけを強調してき 말씀만 ました。 강조했습니다. 御言葉だけを強調してき 기도만 ました。 강조했습니다. 祈りだけを強調してきまし 물론 た。 그것들 절대로 필요하죠. もちろんそれは絶対に必要なものです。 근데 한 가지 빼놓은 게 で 있었습니다. も一つ忘れていたものがあるんですね。 그것이 바로 우리들의 정서적인 문제라는 거죠. それは私たちの情緒的な問題です。 정서적으로 내가 건강하지 못하면 참된 평강과 기쁨을 누리는 것이 어렵다는 것입니다. 私たちが情緒的に満たされていないと本当の平安と喜びがないということなんです。 그래서 오늘 저는 여러분에게 정서적인 문제에 대해서 말씀을 나누고자 해요. 今日はですから情緒的な問題について皆さんと分かち合いたいと思います。 예수를 잘 믿지만 내 마음에 평강과 기쁨이 부족한 이유. イエス様をよく信じているにもかかわらず心に平安と喜びがないわけ。 이 정서적으로 건강하지 못한 부분이 내 안에 있다는 것입니다. 情緒的に健康でないところに問題があると思います。 제가 지금부터 10가지를 여러분에게 소개할 거예요. 今日はこれから10のことについて皆さんに紹介したいと思いま 다 す。 적을 필요 없습니다. 皆さんすべてをメモする必要は 시험에 あ 안 りません。 냅니다. テストには出ないんですから。 근데 10가지를 들으면서 아하, 내가 저 부분이 부족해. 이렇게 스스로 여러분이 체크를 해보시면 됩니다. でも10の話を聞きながらここは私に欠けているな、その部分をチェックしてもらえたらと思います。 말하자면 여러분의 영혼의 건강을 한번 체크해 보는 거예요. 皆さんの霊的な健康状態についてチェックするわけです。 그것들을 점검해 보면 내가 예수를 잘 믿지만 행복하지 못한 이유를 발견할 수 있습니다. それをしっかりチェックしてみると自分が信仰生活はしっかりしているのになぜ喜びがないのか分かることができると思います。 자, 첫 번째, まず一つ目ですね。 하나님을 위해서 일하지만 神様のために働きをしているんですけれども 사실은 나를 위해서 일을 하고 있다는 거예요. 実は自分のために働きをしている。 처음에는 하나님의 영광을 위해서 일을 하죠. 最初は神様の栄光のために働きを始めると思いま 교회 す。 열심히 섬기죠. でもですから教会に一生懸命使います。 성가대도 하고聖歌隊をしたり 찬양도 하고賛美チームに入ったり 안내도 하고 案内をしたり 밥도 하고 ご飯を作ったり 아이들도 子供 가르치고 たちを教えたり 청소도 掃 하고 除をしたり 또 교회 어떤 리더로서 책임을 가지고 일합니다. 教会のリーダーとして責任を持って働いていきま 근데 す。 시작할 때는 정말로 하나님을 위해서 교회를 위해서 한 거예요. 始めの時には神様の栄光のために始めているわけで 근데 す。 시간이 지나가면서 점점점 그것이
나를 위한 것이 된다는 거예요. でも時間が過ぎていくに従ってだんだんそれが自分のためのものになるんです。 근데 교회 일 열심히 하면서 행복하지 않은 사람이 너무나 많다는 거예요. だから教会に一生懸命通いながら幸せでない人が多いですね。なぜでしょうか。 나를 위해서 일하기 때문에. 自分のために働いているからです。 우리가 정말로 하나님을 위해서 일하면 마음이 불편하지 않습니다. 私たちが本当に神様のために働いているなら心に不満はないと思いま 정말 す。 하나님만을 위해 일하면 오히려 우리 마음에 행복함이 있어요. 本当に神様のためだけに働いているならば心に喜びが満ち溢れるはずです。 근데 나를 위해서 일하기 시작하면 교회를 섬겨도 내 마음에 기쁨이 없다는 で 것이죠. も自分のために働くようになると教会のために尽くしていても喜び平和がなくなるわけです。 나는 진짜 하나님을 위해서 일하고 있는가, 나를 위해서 일하고 있는가, 여러분 자신을 한번 점검해 보십시오. まず自分が神様のために働いているのか自分のために働いているのかその点を確認することが大切です。 종종 이런 성도들을 발견합니다. 時々こういう生徒の方に出会います。 하나님을 이용해서 자기의 목적을 이루려고 하는 것이죠. 神様を利用して自分の目的を果たそうとしています。 그러니까 교회 섬김으로 하나님께로부터 내가 인정받고자 하는 거예요. 教会に仕えることによって神様から認められようとするんです。 여러분 이 그 기독교가 아닌 다른 종교들은 다 자기들의 목적을 얻고자 신앙생활을 하는 거잖아요. キリスト教ではない他の宗教は全て自分の目的を達成するために信じています。 조상을 잘 섬긴다고 그래요. そのために先祖をよく 왜 信じ 섬길까요? ると使えると言います。 조상이 내가 원하는 걸 잘 줄 수 있도록 섬기는 거란 말이죠. 先祖が私のために何かしてくれるそのために使えるという考え方です。 기독교 신앙은 그런 신앙이 아니에요. キリスト教ではそうではありません。 하나님을 사랑하기 때문에 神様を愛するので 하나님을 위해서 섬기는 거예요. 神様のために使えるわけです。 만약에 나를 위하여 일하게 되면 もし自分のために働くようにな 그리고 ってしま 내 うなら 목적을 이루기 위하여 하나님을 섬기게 되면 自分の目的を果たすために神様に使えるようにな 우리 ると 마음에 기쁨은 없다는 것이죠. 心に喜びがなくなってしまいます。 나는 행복하게 하나님을 섬기고 있는가, 그냥 섬기고 있는가, 여러분 자신을 한번 점검해 보십시오. 自分は幸せな感じで神様に仕えているのかそうではないのかよくチェックした方がいいと思います。 두 번째 체크하는 것입니다. 2つ目チェックポイントです。 나는 내 안의 감정을 억누르거나 그 감정을 무시하고 산다. 自分は自分の感情を抑えつけたり無視して生きてはいないか。 감정은 하나님께서 우리에게 주신 선물입니다. 感情というのは神様が私たちにくださったプレゼントです。 기쁨이 있고 喜びがあり 슬픔이 있고 悲しみがあり 또 분노가 있고 怒りがあり 이런 감정들은 자연스럽게 하나님께서 우리에게 주신 것입니다. こういった感情は神様が自然に私たちに与えてくださったものです。 따라서 이런 감정을 내가 느끼기도 하고 ですからこういった感情を感じたりもし 또 ます 그 し 감정을 표현하기도 その 하고 感情を表現したりします。 이게 건강한 사람인 거예요. これは健康な人だと思います。 그런데 감정을 표현하는 것은 미성숙한 것의 증거라고 교회가 말하고 있는 거죠. でも感情を表すことは未成熟な証拠だ。そんな風に教会が教えているんではないでしょう 아마도 か。 한국 사회나 일본 사회가 비슷한 점이 있어요. 多分韓国社会も日本社会も似ていると思います。 감정을 참고 있으면 성숙한 사람이고 感情を隠していたら成熟した人だ。 표현하면 미성숙한 사람이다. 表現してしまうと未成熟な人だ。 여러분의 문화에 그런 게 있지 않습니까? 皆さんの文化の中にもそういうことはないでしょうか。 근데 그런 감정이 표현되지 않고 계속 내 안에 쌓여 있게 되면 나중에 부작용으로 나타나는 것이죠. そういった感情を隠して抑えていると後で副作用が出てくるんですね。 그러니까 그 감정을 표현하지 못하고 그 마음에 눌러놓고 사니까 예수를 잘 믿어도 행복할 수가 없는 것이죠. その感情を隠して生きているから結局イエス様を信じても喜びがないんだと思います。 물론 감정은 표현하되 건강한 방법으로 표현하되는 것이죠. もちろん感情を表現するときには健康な方法でする必要があります。 부부 관계에서 夫婦関係において 부모와 자녀의 관계에서 親と子供の関係におい 또 성도와 성도의 관계에서 て生徒同士の関係で 우리가 성숙한 방법으로 내 느낌, 감정을 서로 표현하고 살 때 건강하게 살 수 있다는 것이죠. 私たちが成熟した表現の仕方でお互いの感情を表現するときに健康な関係になります。 근데 사실은 집안에서 이런 감정을 서로 표현하고 사는 게 어렵습니다. でも一つの家庭の中でそれをきちんと表現しながら生きるということは難しいことです。 건강하지 않은
가정일수록 이런 표현을 못하게 돼 있는 거죠. 健康でない家庭であればあるほどこういった表現がうまくできていません。 부부가 서로 그런 표현을 거부하고 夫婦がそういった表現を拒否 또 したり、 부모들이 자녀들이 표현하는 것을 거부하는 거죠. 親が子に伝えることを拒否したりします。 그래서 감정이 내 안에 쌓이게 됩니다. そういった感情が自分の中に積もっていきます。 언젠가 그 감정이 나쁜 방법으로 폭발을 하는 거죠. いつの日かそれが悪い方法で爆発してしまうわけです。 서로가 어떤 생각을 하고 있는지, お互いがどういった考えを持っている 어떤 のか、 느낌을 갖고 있는지 どういった感情を持っているのか、 표현하고 이해할 수 있어야 되는 것입니다. 表現して理解する必要があります。 한국에서 충격적인 그 자살 사건이 일어났어요. 韓国で衝撃的な自殺の出来事がありました。 고등학교 3학년의 아들이 자살을 시도했습니다. 高校3年生の息子が自殺しようとしました。 한국 사회가 떠들썩했었습니다. 韓国の社会で大騒ぎになりました。 물론 실패를 해서 죽지는 않았어요. 失敗をして結局は死にませんでし 근데 た。 한국 사회가 왜 떠들썩했느냐? なぜ韓国社会で大騒ぎになったのか。 이 학생이 전교에서 1등을 한 학생이었어요. この学生は全校で一番成績が良かったんです。 근데 그런 자살을 시도한 거죠. でも自殺しようとしました。 그 아버지가 얼마나 슬퍼했겠어요? お父さんはどれほど悲しかったでしょうか。 왜 그랬냐고 아버지가 물어봤어요. なぜか、なんでそうしたのとお父さんが聞きました。 아들이 말하기를 息子が言うには、 내가 1등 하는 게 너무 힘들었어요. 一番になるのが本当につらかった。 그러면 아빠에게 말을 하지 왜 말을 하지 않았느냐? じゃあなんでお父さんにそれ言ってくれなかったのと聞きました。 내가 이 말하면 아빠가 실망할까봐. でもこのことを言ったらお父さんががっかりするんじゃないかと 또 思った。 내가 이렇게 힘들다고 말할 수 있는 분위기가 아닌 거예요. でも自分がこうやって辛いという雰囲気でもなかった。 그러니까 그 분노의 감정을 마음에 가둬두고 사는 거죠. その怒りの感情をずっと自分の中に隠して生きていたんです。 그 엉뚱하게 죽음으로 표현을 하는 거죠. それが変な形で、つまり死に向かって出てしまったわけです。 작년에 또 한 가정이 있었어요. 昨年にもこういう出来事がありました。 고등학교 아들 또 고등학교 1학년 딸 두 남매를 키우는 사람이었어요. 高校生のお兄さんと1年生の高校1年生の妹を育てている 그 부모가 家がありました。 초등학교 교장 선생님이었어요. お父さんが小学校の校長先生だったんです。 어려서부터 이 부모가 애들을 완벽한 사람으로 길러왔어요. 小さい頃からご両親はもう完璧な子に育てようとしていました。 전교에서 1등 했습니다. 全校で一番の成 또 績です。 학교 회장도 합니다. 学校の生徒会長もしました。 근데 어느 날 이 두 아이들이 학교 안 다니겠다고 선언을 한 거예요. でもその兄弟がある日もう学校には通わないというよう 그러니까 になりま 부모들이 した 얼마나 충격을 받았겠어요. ご両親はどんなに衝撃を受けたでしょ 부모가 う。 시키는 대로 했습니다. 親の言う通りにしていまし 또 た。 부모가 원하는 대로 공부도 잘하고 회장도 합니다. 親の願う通りに勉強もよくして学校の生徒会長もし 근데 まし 학교를 た。 안 다니겠다는 거예요. でも学校に通わないというんです。 여러분의 애들이 그렇게 하면 어떻게 반응할까요? 皆さんのお子さんがもしそうなったら皆さんどうされますか？ 난리가 났습니다. 大問題ですね。 그 애들이 선언했어요. でも子供たちは宣言したん 더 です。 이상 우리는 엄마에 의해서 인생을 살지 않겠다. もうこれ以上お母さんのためには人生は生きません。 나는 내가 하고 싶은 걸 하면서 살겠다. 自分がしたいことをして生きていきます。 어려서부터 자기의 느낌과 감정을 표현하지 않게 되니까 나중에 극단적인 결과가 오게 된다. 小さい頃から自分の感情を表現しないで育っているから、ある日突然極端な方法で出てしまうんです。 나는 감정을 표현하며 살고 있는가, 감정을 억누르며 살고 있는가. 自分がちゃんと感情を表現しているか、あるいは感情を抑えて生きているのか。 자, 세 번째, 3つ目です。 그 문학 예술을 비신앙적인 행위라고 생각하고 사는 사람이 있어요. 文化とか芸術といったものを非信仰的なものとみなして生きていないか。 여러분 하나님이 세상을 창조하셨어요. 皆さん、神様がこの世を創造されました。 그러니까 여행은 하나님이 창조한 세상을 구경하러 다니는 거예요. だから旅行というのはこの神様が創造された世界を見物しながら行くものですよね。 저가 여기 오사카 몇 번째 왔습니다. 私がもう大阪に来たのももう何回目かです。 올 때마다 하나님 오사카를 어떻게 창조해 놓으셨는지 한번 봅시다. 이런 생각하고 왔어요. その度に神様は大阪をどう創造されたのかな、そういう 그래서 気持ちで 오사카 来てい 성도 ます。 가보고 大阪城も行 또 ってみて、 벚꽃 피는 데도 桜 가보고 が咲いているところも行って、 다운타운도 いろん 가보고 なところに行っています。 근데 이런 또 저는 대학에서 영문학을 공부했어요. で、私は
大学で英文学を勉強しました。 또 문학 작품을 쓰기도 하고 읽기도 합니다. 文学作品を書いたり読んだりしま 또 す。 미술을 좋아해요. 美術も大好きで 어디 す。 가면 미술관을 늘 들리는 습관이 있어요. どこかに行くと必ず美術館にも立ち 또 寄ります。 클래식 음악을 좋아해요. クラシック音楽も好きなんです。 그래서 음악회를 잘 다녀요. ですから音楽会、コンサートにも行きます。 이런 것들은 다 하나님이 창조하신 것들을 우리가 감사하는 거예요. こういったものはすべて神様が創造されたものを鑑賞することです。 많은 음악가들 중에는 하나님의 창조를 그려놓은 음악들이 많습니다. 多くの作曲家が作った中には神様の創造について書かれた音楽作 화가들 品があり 중에도 ます。 하나님의 창조를 그려놓은 화가들이 많아요. 画家の中にも神様の創造を描いた絵がありま 근데 す。 이런 거는 다 비신앙적인 것이다. でもこういったものはすべて非信仰的なことだ。 이렇게 해서 그것들을 비난하고 그것들을 상관없이 산다는 것은 건강하지 못한 생각이라는 こ 것이죠. ういったことを非難してそれを避けて生きるというのはやはり健康的な信仰ではないと思います。 반대로 교회 일은 거룩한 것이다. 反対に教会のことはすべて清いと思うんです。 그래서 교회 일만 하고 이 하나님이 창조한 것은 전혀 비신앙적으로 여기는 것이죠. だから教会のことだけ一生懸命して神様が創造されたものは非信仰的なものとみなしてしまってい 그것도 ます。 건강한 정서는 아니라는 それ 것이죠. は健康的な情緒ではないと思います。 네 번째, 4つ目です。 나는 나의 오늘의 삶은 과거에 받은 영향이 있다 하는 것이죠. 今自分の生活というものが過去の影響を受けたものと認めているか。 근데 오늘 나의 삶은 과거의 성장 과정에서 부모님으로부터 입력된 결과로 나타난 것입니다. 今の生活というのは過去両親から受けたことの影響を受けて今の生活があるわけです。 근데 그것을 인식하지 않거나 それを認識しなかったり、 그것을 무시하거나 それを無視したり、 그것을 숨기고 살 수 있다는 거예요. それを隠して生きてはいないか。 사람은 누구나 성장 과정에서 형성된 모습으로 인생을 사는 거예요. 人は誰しもが自分の成長過程の中で形成された姿で生きています。 자, 부부가 서로 좋은 감정 때문에 결혼을 했어요. 夫婦がいい感情を持って結婚しました。 근데 결혼을 하고 나서 보면 서로가 마음에 들지 않는 부분들이 많이 있어요. でも実際に結婚してみたらお互いに気に入らない部分があります。 그래서 결혼 전에는 너 없이 못 살겠다고 하면서 결혼하잖아요. 結婚するときにはあなたがいなかったら生きていられないと思って結婚しているはずで 근데 す。 결혼하고 나서는 너 때문에 못 살겠다고 그렇게 또 힘들어하는 거란 でも 말이에요. 結婚したらあなたのせいでしんどい、そういうふうに思うわけです。 근데 우리가 생각해야 될 게 있습니다. でも私たちは考えなくてはいけないことがあります。 내 배우자의 오늘의 모습은 어릴 때 형성된 거라는 거죠. でも配偶者の今のその姿というのは小さい時からの成長過程を反映している 내가 んですね。 마음에 들지 않게 하는 그런 태도들은 일부러 그러는 게 아닌 거예요. 自分のいらないその部分はわざとそうしているわけではないんです。 자기 부모님으로부터 어릴 때 배운 대로 지금 하고 있는 거예요. 小さい時に親から学んだことをそれをそのまま表しているわけですか 근데 ら、 그게 나한테 마음에 들지 않는 そ 거죠. の部分が気に入らないわけですね。 그래서 이 마음에 들지 않는 이것만 가지고 계속 불평하고 정죄하면 아무 소용이 없다는 だ 거예요. からその気に入らない部分に不満を言ったり罪に定めたり、それは何の意味もないんです。 어릴 때 어떻게 형성이 되었는가 그것을 이해해야 되죠. 小さい時にそれがどういうふうに形成されたのか、それを理解する必要があります。 어떤 자매님이 저한테 이혼을 하겠다고 찾아왔어요. ある姉妹が私のところに来て離婚したいんですと 결혼한 言 지 いました。 1년 반밖에 안 됐습니다. 結婚してまだ1年半の人で 근데 した。 왜 이혼을 하냐고 물어봤어요. なんで離婚したいのか聞いてみました。 남편 때문에 못 살겠다는 거죠. 夫のためでもうこれ以上生活できない。 왜 그런가 물어봤어요. なぜなのかと聞いてみました。 그랬더니 남편이 부부 싸움을 하면 집 나가서 3일 만에 들어온대요. 結婚夫婦喧嘩をすると旦那さんは家を出て3日後に戻ってくるというんです。 그러니까 여러분 신혼 때는 제일 많이 싸우잖아요. 新婚の時というのはやっぱり喧嘩がありますよね。 싸우면 무조건 집 나갔다 3일 만에 들어온다는 거예요. 喧嘩をしたらすぐ家を出て行って3日経たないと戻ってこないん 그러니 です。 집에 있는 아내가 미치는 거죠. だから家に残っている奥さんはもうイライラするんですね。 제가 물어봤어요. で私尋ねてみました。 자매님 그 시아버지 시어머니는 어떻게 살았는가? 皆さんそうしたら姑さんお父さんのご両親はどんな風な感じですかと聞いてみました。 그랬더니 놀라운 사실이 있는 거예요. そうしたら驚くことが分かりました。 시아버지가 싸우면 집 나갔다 3일 만에 들어온다는 거예요. 夫のお父さんはやはり喧嘩すると出て行って3日後に戻ってくるんですね。 그러니까 이 아들은 아버지 엄마가 하는 짓을 어릴 때부터 보고 자기가 결혼해서 자기도 그렇게 하는 거예요. だから旦那さんはご両親が小さい頃からやっていたことを学んで、それをそっくりそのまま結婚生活でしているわけで 그러니까 す。 지금의 내 마음에 들지 않는 그런 가족들의 행위는
다 성장 과정에서 형성된 모습이라는 사실을 알아야 된다는 だ 거죠. から配偶者のきれいなない部分はその子供の時からの成長過程をそのまま表しているということを認めなくてはいけません。 그것의 결과로서 오늘날 우리 가족이 이렇게 살고 있다는 것을 인식해야 된다는 거죠. その結果としてうちの家庭がこんな風になっているんだなということを認識する必要があります。 근데 그거를 생각하지 않고 그냥 덮어두고 살면 예수 잘 믿어도 불행할 수밖에 없는 거예요. でもそのことをしっかり認めないで隠してしまうとイエス様を信じているとしても結局不安が残るんです。 그런 사실을 그냥 마음에 덮어두고만 살면 기도 아무리 많이 해도 불행하게 살 수밖에 없다는 거예요. その事実を隠してしまうならば祈りをいくらしても不幸にならざるを得ません。 성장 과정에서 내 모습이 어떻게 형성됐는지를 이해하고 成長過程で一体どういうふうに育ってきたかそれを理解し 긍정적인 것과 부정적인 부분이 무엇이 있는지를 들여다보고 肯定的な部分否定的な部分が何かをしっかりと理解し 그것을 배우자와 함께 나누고 それを配偶者と共に分かち合う 배우자가 이해하고 そして配偶者が理解する 그러면 내가 어떻게 대처할 수 있는 방법이 생기는 거죠. そうするとどう対処したらいいか方法が見つかってきます。 저는 결혼한 지 30년 작년에 30년 됐습니다. 私は昨年ですね結婚して30周年を迎えました。 우리 아버지는 어릴 때 우리를 위해서 모든 것들을 다 당신이 해줬어요. 私の父は本当に幼い頃から私のためにいろんなことをしてくれま 그러니까 した。 저도 결혼해서 아내를 사랑하기 때문에 모든 걸 다 내가 해줬어요. 私も結婚したら妻を愛しているので妻のために全てのことをしま 그러면 した。 아내가 행복해야 되잖아요. そうしたら妻の方では幸せになる 근데 べきです。 화를 내는 거예요. でも怒るんです。 왜 나를 무시하냐고 말하는 거예요. なんで私を無視するのと怒るんです。 아다시와 너를 사랑해서 이렇게 다 해주는 건데 왜 무시하는 거냐. 私はあなたを愛しているのになんで無視するのそうやって怒るんです。 이해를 못한 거지 제가. 私は理解できませんでした。 근데 아내의 어린 시절을 보고 이해하게 된 거예요. でも妻の子供の時のことを聞いて理解できまし 우리 た。 아내는 막내딸이었어요. 妻は末っ子でした。 그러니까 오빠들, 언니, 엄마, 아버지가 다 무시한 거예요. お兄さん、お姉さん、お父さん、お母さんみんなが無視したという。 막내딸이니까 그냥 다 알아서 따라오라고 다 해준 거예요. 末っ子だからついてきなさいと言ってそのよう 그 に育てられたん 자기는 です。 없었던 거예요. だから自分がなかったんです。 내가 빨간 옷을 입고 싶은데 赤い服を着たいと思っても 엄마가 아니야 너 파란 옷 입어. お母さんが青い服を着なさいと言ったら 언니가 아니야 너 빨간 옷 입으면 안 돼. 너는 노란색이 어울려. お姉さんが赤い服じゃなくて黄色い服の方が 그러니까 似合うよ。 자기가 원하는 옷을 입어보지 못한 거예요. 自分が願う通りの服を着てみたことがなかった。 결혼을 했습니다. 結婚しました。 남편이 사랑한다고 자기가 원하지 않는 걸 다 갖다 주는 거예요. 旦那さんが愛していると言って自分が願わないものをずっとプレゼントするんです。 그러니까 남편도 자기를 무시한다고 생각하는 거예요. 夫も自分のことを無視しているんだな、そんな風に感じるわけです。 여러분 이런 것들이 아주 대표적인 예인 거예요. 皆さんこういったことが代表的な例だと思います。 내가 어릴 때 형성된 내 모습에 부정적인 것들이 어떤 것이 있는가? 自分が子供の時に育ってきた否定的なものは一体何か。 그것을 배우자와 서로 이해하고 それを配偶者と共に理 더 解し 나은 방법으로 살아가는 것이죠. いい方向に生きていくということが大切です。 우리의 오늘의 삶은 과거에 형성된 모습으로 영향을 받고 있다. 私の今の生活は過去のことから影響を受けているということですね。 다섯 번째, 5つ目です。 삶에서 거룩한 것과 세속적인 것을 완전히 구분해 놓고 사는 것입니다. 生活の中で世俗的なものと清いものを完全に区分して生活していないでしょうか。 보수적인 신앙일수록 이 구분을 명확하게 하고 살아요. 保守的な信仰であればあるほどこの基準がはっきりしています。 교회 일은 거룩한 것이다. 教会のことは全部清い。 교회 밖의 모든 일은 거룩한 게 아니다. 教会の外のことは全部清くない。 가정도 거룩하지 않고 家庭も清くなくて、 일도 거룩한 게 仕 아니다. 事も清くない。 내가 노는 것도 거룩한 게 아니다. 私が遊ぶことも清くない。 이걸 구분해 놓는 거예요. こういうふうに区分するんですね。 그러다 보니까 어떤 일이 생길까요? そうしたらどういうことが起こるでしょうか。 하나님에 관한 일은 최선을 다해서 충성을 해요. 神様の言葉はもう最善を尽くして忠実を尽くします。 왜? 거룩한 일이기 때문에. 清いからです。 그런데 가정은 소홀히 여겨요. でも家庭のことはいい加減に 자기 するんですね。 일도 소홀히 여겨요. 自分の仕事も適当にす 왜? る。 거룩한 일이 아니기 때문에. 清いことではないから。 굉장히 어리석은 생각인 거죠. すごく愚かな考えではないでしょうか。 가정도 하나님이 일이고 家庭も神様のものであり、 일도 하나님의 일인 거죠. 仕事も神様の 내가 もの 먹고 です。 살려고 일하는 것도 거룩한 거예요. 自分が生きるために働くこと 가정도 も清いこと 거룩한 です。 곳이에요. 家庭も清いものです。 이것들을 다 거룩한 것으로 여기고 거의- 믿음 생활을 하는 것이죠. こういったものをすべて清いものと思って信仰生活をした方がいい 운동하는 で 것도 す。 거룩한 일이에요. 運動することも清いこと 왜냐하면 で 내 す。 몸을 잘 관리해야 하나님께 영광을 돌릴 수 있기 때문에 自 그렇죠. 分の体をしっかり管理してこそ神様に栄光を捧げられますから。 내가
이 거룩하고 거룩하지 않은 것으로 잘못 구분해 놓는 그런 성향이 없는가를 점검해 봐야 돼요. 自分がそういうふうに清いもの清くないものを区別していないかチェックする必要があります。 여섯 번째, む정서적으로 건강하려면 갈등을 회피해서는 안 된다는 것입니다. 6番目ですね、健康的な情緒のためには他人との葛藤から逃げてはいけない。 부부 관계에 갈등이라는 게 있잖아요. 夫婦の間に葛藤がありますよ 또 ね。 부모와 자녀의 관계에도 갈등이라는 게 있어요. 親子の間にも葛藤があります。 성도 사이에도 갈등이라는 게 있어요. 生徒の間にも葛藤があります。 성가대 봉사하다가도 갈등이 있어요. 聖歌隊の奉仕をしていてもその 저 中で葛 양반은 藤があ 왜 ると思い 이렇게 ます。 저 혼자 소리를 튀게 자꾸 내는가? あの人だけなんであんな大きく賛美するのかな。 교회 일 하다가 서로 갈등해요. 教会の中でも葛藤があると思います。 근데 갈등이 없는 척하고 でも葛藤がないふりをして 갈등을 그냥 묻어두는 거예요. その葛藤を隠してしまうんです。 갈등을 표현하지 않아요. 葛藤を表現しないんです。 그럼 언젠가 그게 폭발할 때가 し 있는 か 거예요. しいつの日かそれが爆発してしまいます。 그래서 때로는 그 갈등하는 게 무서우니까 그냥 피하는 거예요. だからその葛藤が怖いからもう逃げてしまうんです。 아내한테 이렇게 말했다가 난리가 나겠지? 妻にこう言ったらもう大問題になるだろうな。 남편에게도 이렇게 말했다가는 난리가 나겠지? 夫にこんなこと言ったら大問題になるだろうな。 그냥 참고 살자. もう我慢して生きよ 여러분, 일본에서 가장 유행한 게 뭐였어요? う。皆さん日本で一番流行したのは何だったでしょう。 황혼 이혼. 熟年離婚ですね。 황혼 이혼 바람이 한국으로까지 불어온 거예요. 熟年離婚のブームが韓国までやってきてしまいました。 내가 평생 그냥 마음에 묻어두고 살던 거죠. 生涯ずっと心の中に隠して生きていたんです。 그러다가 이제 연금을 딱 탈 때쯤에 대해서 しかし年金をもらう時になったら 당신하고 더 이상 못 살겠다. もうあなたとは一緒に生活できません。 이거 건강하지 않은 거죠. 健康的ではないと思います。 우리는 갈등이 무서워서 자꾸만 피하는 거예요. 私たちは葛藤が怖くて本当に逃げてばかりいないでしょうか。 근데 갈등은 서로가 풀어가야 되는 거죠. 葛藤というのはでもお互いに何とか解決していくべき 건강한 です。 방법으로 健康的な方法で 대화를 통해서 会話を通じて 내가 이런 게 힘듭니다. 私はこんなことが辛い。 내가 이것 때문에 화가 납니다. このせいで腹が立つの。 이것 때문에 실망이 큽니다. このせいでがっかりしているの。 당신 어떻게 あ 생각합니까? なたはどう思いますか。 이런 어떤 싸움을 위한 대화가 아니고 喧嘩のために会話するんじゃな 내가 くて 이런 갈등이 있습니다라는 것을 알려주는 대화가 필요한 것이죠. こういった葛藤を感じているということを相手に知らせることが大切です。 그렇게 대화를 통해서 건강하게 해결하지 않으면 극단적인 방법으로 모든 것을 풀어가려고 하는 것이죠. そういった会話を通じて健康的に解決をしないと極端な方法になってしまうんですね。 일곱 번째, 7つ目です。 정서적으로 건강하지 않으면 자신의 약점이나 상처들을 늘 숨겨놓고 살아요. 健康的に情緒でない人は自分の弱さや傷というものを隠して生きています。 반대로 사람들 앞에서 항상 자기는 완벽한 인간인 것처럼 행동을 하는 거예요. むしろ自分が完璧なように人の前で振る舞うわけです。 부부 관계에서도 그렇게 취하기도 하고 夫婦関係でもそういうふうに行動したり、 또 교회 안에서도 그렇게 행동해요. 教会の中でもそんなふうに行動してい 뭐 ないでしょうか。 성가대 팀에서 또 순모임에서 1대1 양육에서 다 자기는 완벽한 인간인 것처럼 행동을 해요. 聖歌隊の中でも寸の中でも1対1でも自分はあたかも完全な人間であるかのように表現していないでしょうか。 자기의 허물이나 自分の傷、 자기의 부족함이나 不足している 자기의 部分や 실수나 失敗や 자기의 실패나 失敗を 자기의 상처 自分の傷 이런 얘기를 전혀 안 하는 거예요. そういったことを全然話さないんですね。 입에서 다 완벽한 얘기만 하는 거죠. 口から出るのはいつも完璧な話ばかりです。 근데 재미난 게 있어요. でもすごく興味深いことがあるんですね。 내가 허물이 많다는 것을 상대방은 다 알고 있어요. 自分の中に実は問題があるというのは相手はみんな実は知っているんです。 그러니까 내가 지금 연기하고 있다는 것을 나머지는 다 아는 거예요. 自分が演技していることを他の人はみんな実は知ってるんですね。 자기만 모르는 거예요. 自分だけ知らないんです。 건강한 사람들은 자기의 부족한 얘기를 해요. 健康な人は自分の不足しているところをちゃんと話します。 자, 이제 대학교 가는 게 굉장히 중요하잖아요. 大学に行くというのは大切なことですよね。 우리 애가 좋은 대학을 못 갔다. 自分の子がいい大学に行けなかった。 혹은 대학을 실패했다. 大学にそもそも入れなかった。 그럼 어디 가서 아이들 대학 얘기 나올 때 한마디 안 하는 거예요. だからどこかで大学の話が出ると一切も口を聞かないんですね。 자존심 상하죠. 自尊心、プライドが傷つきま 사람들이 す。 나를 우습게 볼 것 같아는. 他の人が自分のことをバカにするかもしれない。 그래서 말하는 거 아니에요. だから喋らないんですね。 건강한 사람은 그렇지 않아요. でも健康な人はそうはし 아, ません。 이번에 우리 아이가 이 대학을 갔어요.
うちの子は今回こういう大学に行った 어떤 전공을 자기가 좋아해서 그곳을 갔어요. 専攻が良かったからその大学に行った 우리 みたい。 아이는 공부를 재수해서 대학을 다시 가겠다고 해요. うちの子はもう一浪して来年大学に行こうとしてる。 사람들이 자기의 약점이나 그 상처를 이야기하면 상대방이 자기를 비웃을까봐 걱정을 해요. ほとんどの人が自分が弱いところを見せると相手がバカにするかというふうに心配します。 근데 절대 비웃지 않죠. でもそういうことはないんですね。 자기 혼자 그렇게 생각을 하는 거예요. 自分だけがそう思っていると思います。 건강한 사람들은 그런 자기의 허물이나 부족함을 늘 표현할 수 있다는 것이죠. 健康な人はその自分の弱さとか傷をちゃんと表現するんですね。 그 다음에 여덟 その次が 번째, 8番目です。 정서적으로 건강하지 않은 사람들은 자신의 한계를 인정하지 않습니다. 情緒的に健康でない人は自分の限界を認めようとはしません。 이런 거 있어요. 집안에서 내가 없으면 우리 집이 안 된다 생각하는 사람도 있어요. 例えば自分の家庭で私がいないともうダメなんだというふうに思っているでしょ 그래서 うか。 열심히 엄마들이 죽도록 일을 해요. だからお母さんたちが一生懸命家庭で働くんですね。 근데 엄마가 며칠 없어도 집은 있단 말이죠. でもお母さんが数日家を空けてもうちはちゃんとあるんです。 요즘에 한국에서 아주 인기 있는 프로그램이 있어요. 最近韓国ですごく人気の番組がありま 네, す。 텔레비전 프로그램. テレビ番組なんですね。 엄마가 집 나갔다. お母さんが家を出て行った。 그러니까 나 없으면 안 된다는 생각을 가진 엄마들이 열심히 일을 하고 있어요. 自分がいないとうちの家庭はまずいと思ってお母さんたち一生懸命してい 근데 ると思います。 가족들이 알아주지도 않아요. で家族もそのことをちゃんと認めてくれ 엄마가 ない 저렇게 고생하는 건 당연한 것으로 생각하죠. お母さんが苦労するのは当然のことだと思っています。 그래서 텔레비전 방송국에서 한 엄마에게 150만 원을 줘요. である番組で15万円あるお母さんに15万円ぐらいのお金を渡すんですね。 그리고 2박 3일 동안 집에서 도망을 가게 해요. 2泊3日間自由に旅行に行けます。 엄마 없이 3일 동안 가족들이 살아보게 하는 거예요. お母さんなしで家族が3日間過ごすわけです。 놀라운 사실. 驚くべき事実があり 엄마 ます。 없어도 집은 잘 돌아가고 있다는 거예요. お母さんがいなくても家庭は何の問題もないんですね。 또 교회에서도 이런 일이 비슷하게 있어요. 教会でも似たようなことがあり 나 ます。 아니면 안 되는 것처럼 자기가 다 하려고 하는 거예요. 自分がいないと大変なことになると思って自分が全部しようとしてないでしょうか。 그만둬도 되는데 아니라고 내가 해야 된다고 계속 하는 거예요. もうやめてもいいのに、いや私しないとダメなんですと言ってないでしょうか。 그러면서 교회 섬기느라고 피곤하다고 말해요. それで教会に使えるから本当に私使え 우리 るよ。 교회는 나 없으면 안 된다고 말하는 う 거예요. ちの教会は私がいないとやっぱまずい。 착각인 거죠. 錯覚ではないでしょうか。 나 없어도 된다는 거예요. 私がいなくてもうまくいくはずです。 아홉 번째. 9つ目ですね。9番目です。 정서적으로 건강하지 않은 사람들은 다른 사람을 쉽게 판단해요. 情緒的に健康でない人は他の人を簡単に評価してしまう、判断してしまう。 마치 자기가 하나님인 것처럼 판단을 하는 거예요. 自分があたかも神様のように他の人を判断してしま 그 う。 사람의 입에서는 절대 좋은 얘기가 안 나오는 거죠. その人の口からはいつも悪いことばかり出ます。 늘 저 사람은 이렇다, 이 사람은 이렇다라고 평가하는 거죠. この人はこう、あの人はこうといつも評価ばかりしていないでしょうか。 부부 관계도 마찬가지예요. 夫婦関係でも同じです。 서로에게 좋은 얘기 안 해요. お互いにいい話をしないん 늘 ですね。 못하는 얘기만 계속 하는 것이죠. お互いにダメだったところばかり言ってない 부모와 でしょうか。 자녀의 관계도 똑같죠. 親子でも同じです。 좋은 얘기 안 하고 いい話 늘 はしない 못하는 で 얘기 정죄만 하는 거죠. いつも悪い話、罪に定めることばかりしてないでしょうか。 교회에서도 마찬가지. 教会でも同じです。 이것은 일종의 습관이에요. 一つの習慣になってしまっているわけです。 지난 3월 1일 날 서울 서빙고에서 순장님들을 위한 위로회를 열었습니다. 3月1日にソビンゴお祈り教会で村長のための慰労会を行いました。 순장님들이 얼마나 수고를 많이 해요. 村長が本当に苦労していますから。 서울의 오늘의 교회에 한 2,500명의 순장님들이 있어요. ソウルのお祈り教会には2500人の村長がいます。 처음으로 그분들을 초청해서 하루 동안 축제를 열어줬어요. 初めてその人たち全員を集めてお祭りをしました。 자, 순장님들의 그 수고를 위로해주는 드라마 연극도 했고요. 村長の苦労を慰めるためのドラマ、演劇も行いました。 그래서 그 드라마를 보고 순장님들이 막 울었어요. そのドラマを見て村長が泣いたんです。 자기들의 어려운 것을 드라마로 보여주니까 울은 거예요. 自分の苦労をその演劇で見せてくれたので泣いた 근데 ん 그 です。 드라마 주인공 순장님이 바로 저였어요. そのドラマの村長が実は私だったんです。 그 드라마를 유튜브에 올려놨어요. そのドラマを YouTube 그래서 に 막 사람들이 지금 보고 있어요. 今だから見れるんです。 제가 이 인기 스타로 데뷔를 했습니다. 私が人気スターとしてデビューしました。
또 토크쇼를 했어요. それからトークショーも行いました。 순장님들 어려운 게 무엇인지를 나누는 시간을 가졌죠. 村長が何で苦労しているのか分かち合う時間にしました。 그 서빙고 가보신 분은 알겠지만 그 서빙고 건물 뒤에 옛날에 골프장 있잖아요. ソビンゴに行かれた方はご存知だと思うんですけれど、 거기에서 ソビンゴの後ろにゴルフ場 2,000 があります。 명이 바베큐 파티를 했어요. そこで2000人の人が集まってバーベキューしました。 얼마나 맛있겠는지 몰라요. 本当に美味しかったんです。 그러니까 순장님들이 굉장히 위로를 받고 격려를 받은 거죠. で、村長はそこで慰められて励ましを受けました。 이 순에서 순 식구들이 순장님을 판단하지 않고 격려하고 감사하고 축복하게 하는 거죠. 村の中で村員が村長を評価したり判断したりしないことが大切です。 이 순모임이 끝나면 서로 먼저 집에를 안 가요. 村の集まりが終わったらみんな自分の家に帰ろうとはしないんです。 똑같이 일어나야 돼요. 一緒にみんなが出ていかないといけない。 왠지 아세요? なぜでしょうか。 누가 먼저 일어나면 나머지 사람들이 그 사람들에 대해서 얘기를 한다는 거죠. 誰かが先に出てしまうといなくなったその人のことをみんなで喋り出すんですね。 우리가 너무 쉽게 다른 사람을 판단하는 거예요. 私たちはあまりにも簡単に他の人を評価してないでしょう。 격려하는 말, 励ます言 축복하는 葉、 말, 祝福する言葉、 칭찬하는 말. 褒める言葉、 그런 걸 많이 하면 얼마나 좋겠어요? そういったことをたくさんすればするほどどんなにいいでしょうか。 정서적으로 건강하지 않은 사람들은 늘 판단을 한다는 거죠. 情緒的に健康でない人はいつも判断ばかりしていると思います。 마지막 10번째. 最後の10番目です。 정서적으로 건강하지 않은 사람들은 하나님과 동행하지 않고 일만 한다는 것입니다. 情緒的に健康でない人は神様と共に歩むことよりも働きにだけ集中していると思います。 여러분 교회 열심히 섬겨야 되겠죠. 皆さん教会に一生懸命奉仕し 그러나 た方がいい 그게 ですよね。 전부가 되면 안 되는 거예요. でもそれが全部になってはいけません。 하나님과 사랑의 교제가 있어야 되는 거죠. 神様との愛の交わりがなくてはいけません。 자, 우리가 살다 보면 관계가 두 가지로 정리가 돼요. 私たちが生きていると関係は2つの関係があります。 기능적 관계가 있고 機能的な関係と 인격적 관계가 있어요. 人格的な関係です。 기능적 관계는 어떤 의무와 역할만 하는 거예요. 機能的な関係というのはある義務と役割があ 자, ります。 여러분 부부 관계를 돌아보세요. まず夫婦関係で考えてみましょう。 남편은 남편대로 의무와 역할이 있고 夫には夫なりの義務とか役割 아내는 があります。 아내대로 의무와 역할이 있어요. 妻は妻なりの義務と役割が 또 あります。 부모는 부모대로 의무와 역할이 있어요. 親には親なりの義務と役割があります。 그런 것만 하고 살면 부부 생활이 어려운 거예요. そういったことばかりしていると夫婦関係が難しくな 가정 ります。 생활도 어려운 거예요. 家庭生活が難しくなります。 거기에 사랑의 관계가 있어야 되는 거죠. そこに愛の関係がなくてはいけません。 내가 아버지로서 의무를 다하는 이유는 우리 가정을 사랑하기 때문이다. 私が父親としての役割を果たすのはその家庭を愛するから。 내가 부모로서 역할을 다하는 이유는 우리 가정을 사랑하기 때문이다. 私が親としての役割を果たすのはこの家庭を愛しているから。 이 기능적 관계와 인격적 관계가 함께 있을 때 그 가정은 행복하고 행복한 부부인 거예요. その機能的な関係と人格的な関係が共にあるときにその家庭は本当に幸せな家庭になると思います。 교회 생활도 마찬가지죠. 教会生活も同じです。 하나님과 나 사이에 의무만 있고 역할만 있다면 神様と自分との間に義務と役割だけがあるな 신앙생활은 ら 힘든 거예요. 信仰生活が辛くな 교회 ります。 생활도 힘든 거예요. 教会生活も辛くなります。 하나님과의 사랑의 관계가 있어야 되는 거예요. 神様との愛の関係が必要 내가 です。 교회를 섬기는 이유는 하나님을 사랑하기 때문이고 私が教会に仕えるのは神様を愛しているから。 내가 교회를 봉사하는 것은 우리 교회를 사랑하기 때문입니다. 教会で奉仕するのは教会を愛しているから。 이런 사랑의 관계와 또 기능적 관계가 합쳐질 때 그게 건강한 거예요. その愛の関係と機能的な関係が一つになるときに健康になると思います。 내 신앙생활에 있어서 하나님과의 관계가 사랑의 관계가 있는가? 自分のその信仰生活において神様との関係が愛の関係になって 우리 いるか、 가정생활은 사랑의 관계가 있는가? 家庭生活が愛の関係になっているか 점검을 해봐야 돼요. 点検してみる必要があると思います。 자, 지금 여러분 10가지를 들었어요. 皆さん今10のことを 10가지 중에 4개 부족한 게 3가지가 있다. 한번 생각해 보세요. 10の中で3つぐらいちょっと足りない部分があったか 10가지 중에 나는 仮定してみましょう。 어떤 게 부족한가? どれが足りなかったか、 어떤 걸 더 노력해야 되는가? どういったことを努力すべきか 그죠? 체크하셨죠? チェックしてみましたか。 이따가 점심 먹을 때
後でお昼ご飯食べながら 밥을 같이 먹는 사람과 아니면 부부끼리 한번 대화를 一 나눠보죠. 緒にご飯食べる人あるいはご夫婦同士で話し合ってみたらと思いま 나는 す。 이것이 부족해요. 私はこれが足りてなかったな。 그 부분을 내가 더 노력해야 되겠어요. この部分を努力した方がいいと思 그래서 이 정서적으로 건강한 사람이 되기를 축복합니다. う。情緒的に健康な人になることを祝福し 그러면 ます。 믿음 생활이 정말 행복해요. そうすると信仰生活が本当に 가정 幸 생활도 せに 정말 なる。 행복해요. 家庭生活も幸せになります。 신앙 생활도 잘하고 信仰生活もうまくいって、 개인의 신앙 생활도 행복하게 하는 여러분이 되기를 축복합니다. 個人の信仰生活も幸せになる皆さんになるよう祝福いたします。 기도하겠습니다. お祈りいたします。 하나님 아버지, 오늘 우리들의 정서적인 부분을 돌아보게 하셔서 감사합니다. 父なる神様、今日私たちに情緒的な部分を振り返らせてくださり感謝いた 10가지 します。 체크리스트를 알려주셨습니다. 10のチェックリストを知らせてくださいました。 내게 부족한 것이 무엇인지 돌아보게 하여 주시옵소서. 自分に足りない部分を振り返らせてください。 그리고 예수님 때문에 정말로 행복하게 인생을 살아가는 자들이 되도록 そ 도와주시옵소서. してイエス様のために幸せな人生となるように神様が導いてください。 예수님의 이름으로 기도하옵나이다. イエス様のお名前でお祈りいたします。 아멘. 아, もう一度メッセージをしてくださったイ・ギュン先生に感謝な心を持ってもう一度拍手して皆さん共に立って献金の賛美を捧げていきましょう。